ఉషా హోమియోపతి తెలుగు ఛానల్కు తిరిగి స్వాగతం. ఈరోజు ఈ వీడియో సెషన్లో ఎలెన్స్ కీనోట్స్ నుంచి మెటీరియల్ సెషన్లో ఎలెన్స్ కీనోట్స్ నుంచి మరొక ఇంపార్టెంట్ హోమియోపతి మెడిసిన్, అదే యాంటిమోనియం టార్టారికం. యాంటిమోనియం టార్టారికం గురించి, మరి యాంటిమోనియం టార్టారికంని హోమియోపతిలో ఏ విధంగా వాడవచ్చు, యాంటిమోనియం టార్టారికం అనే హోమియోపతి మందుని వాడి ఏ విధమైనటువంటి జబ్బుల్ని మనం క్యూర్ చేయవచ్చు అనే విషయాన్ని ఈరోజు ఈ వీడియో సెషన్లో చర్చిద్దాం. ముఖ్యంగా ఈ యాంటిమోనియం టార్టారికం అనేది ఎక్కువగా చిన్న పిల్లల్లో ఇండికేట్ అవుతూ ఉంటుంది. చిన్నపిల్లల్లో ఎక్కువగా మరి పేషెంట్స్ మన దగ్గరికి ఎక్కువగా ఏ కంప్లైంట్స్తో వస్తారంటే దగ్గుతో వస్తారు. ఆ దగ్గు కూడా విపరీతమైనటువంటి దగ్గు అనమాట. ఒక గోరింత దగ్గులాగా దగ్గుతూనే ఉంటారనమాట. అది ర్యాట్లింగ్ శబ్దాలు వస్తూ ఉంటాయి. వీళ్ళు దగ్గుతున్నప్పుడు ఛాతీలోంచి గురామని విపరీతమైనటువంటి శబ్దాలు వస్తూ ఉంటాయి. మరి ఎక్కువగా అలాంటి కంప్లైంట్స్తో ఈ దగ్గుతోనే మన దగ్గరకు రావటం అనేది జరుగుతుంది. మరి వీళ్ళను ఇంకా ఫర్దర్గా ఇన్వెస్టిగేట్ చేస్తే, ఫర్దర్గా ఇంకా ఈ కేసుని ఇంకా ఇన్డెప్త్కి వెళ్ళినప్పుడు వీళ్ళలో ఉన్నటువంటి ఇంకా లక్షణాలన్నీ కూడా బయటపడుతూ ఉంటాయి అన్నమాట. ఇప్పుడు మనం చెప్పుకునేటటువంటి లక్షణాలు, ఇది హైడ్రోజనైడ్ కాన్స్టిట్యూషన్స్లో ఎక్కువగా ఇండికేట్ అవుతుంది. హైడ్రోజనైడ్ కాన్స్టిట్యూషన్స్ అంటే వీళ్ళ యొక్క బాడీలో కొంచెం నీరు పట్టినట్లుగా ఉంటుంది, కొంచెం మెత్తగా ఉంటుంది వీళ్ళ శరీరం. తరువాత ఈ తేమ ఉన్న ప్రదేశాల్లోకి వెళ్తే మరి వీళ్ళ కంప్లైంట్స్ అన్నీ కూడా ఎక్కువ అవుతూ ఉంటాయి. తేమ ఉన్న ప్రదేశాలంటే ఇప్పుడు అండర్ గ్రౌండ్స్, సెల్లార్స్లో నివసించడం అలాగనమాట. తర్వాత డ్యాంప్నెస్ అంటే ఎక్కువ తడి ఎక్కువగా ఉన్నటువంటి చిత్తడి నేలల్లో ఉండటం, అలాంటి చోట ఉంటే వీళ్ళ కంప్లైంట్స్ అన్నీ కూడా ఎక్కువ అవుతాయి అన్నమాట. తర్వాత ఇది న్యూమోగ్యాస్ట్రిక్ నర్వ్ని డిప్రెస్ చేస్తుంది. డిప్రెస్ చేసి మరి ఆ రెస్పిరేషన్, తర్వాత ఈ సర్క్యులేషన్ని ముఖ్యంగా ఎఫెక్ట్ అవ్వడం జరుగుతుంది. దానివల్ల ఇది ప్రొడ్యూస్ చేసేటటువంటి ఈ కంప్లైంట్స్ అన్నీ కూడా బయటపడతాయి అన్నమాట. ఎక్కువగా ముఖ్యంగా ఈ కాఫ్ అని చెప్పుకున్నాం కదా, ఈ కాఫ్తో పేషెంట్ మన దగ్గరికి వచ్చినప్పుడు ఆ పిల్లవాడు 10 సంవత్సరాలు లేదంటే 8-9 సంవత్సరాలు ఉన్నటువంటి పిల్లవాడిని మన దగ్గరకు ఈ దగ్గుతో తీసుకొచ్చినప్పుడు ఎలా ఉంటుందంటే ఈ లంగ్స్ అన్నీ కూడా విపరీతమైనటువంటి మ్యూకస్ ఉందగామాలు అనుకుంటాం. అతను దగ్గుతూ ఉంటే అంత శబ్దం వస్తుంది, గురగురలాడుతూ ఉంటుంది. మరి దగ్గి ఊయమంటే ఏం ఊయడనమాట, కొంచెం కూడా బయటికి రాదు, కొంచెం కూడా ఫ్లమ్ బయటికి రాదు. కానీ ఆ దగ్గేటటువంటి సిచ్యుయేషన్ మనం చూస్తూ ఉంటే ఎలా ఉంటుందంటే విపరీతమైనటువంటి ఫ్లమ్ ఉందా, లోపల బాగా ఫ్లమ్ ఉంది ఇతనికి అని అనిపిస్తుంది అనమాట. ఆ విధంగా ఉంటుంది. తర్వాత ఈ ఈ పిల్లవాడి బిహేవియర్ ఎలా ఉంటుందంటే దగ్గు వచ్చినప్పుడు ఇతను ఎత్తుకోమంటాడు, ఎక్కువగా వాంట్స్ టు బి క్యారీడ్. దగ్గరలో ఏ వస్తువు ఉంటే ఆ వస్తువు, స్తంభం ఉంటే స్తంభాన్ని పట్టేసుకొని ఉంటాడు అనమాట. చైర్ ఉంటే చైర్ని పట్టేసుకొని ఉంటాడు, మనుషులుంటే మనుషులను చుట్టేసుకొని ఉంటాడు అనమాట. అట్లా ఉంటాడు. కానీ అతని యొక్క పల్స్ చాలా వీక్గా ఉంటుంది. అతను టెస్ట్ చేద్దామంటే టెస్ట్ చేయనివ్వడు. డాక్టరు పల్స్ చూద్దామని పల్స్ పట్టుకుందామంటే ఆ పల్స్ చెయ్యి పట్టుకొనివ్వడు అనమాట. అలాంటి బిహేవియర్ ఉంటుంది. తర్వాత దగ్గి అతని యొక్క ఫేసు చల్లగా అయిపోతుంది, బాడీ చల్లగా అయిపోతుంది. తర్వాత ఈ స్వెట్ అనమాట, ఈ ఫేస్ అంతా కూడా, బాడీ అంతా కూడా చల్లటి ఈ స్వెట్ చెమట చేత నిండిపోయి ఉంటుందన్నమాట. తర్వాత ఇతని యొక్క నాలుకని పరిశీలిస్తే నాలుక అంతా కూడా, ఇంతకుముందు యాంటిమోనియం క్రోడంలో చెప్పుకున్నట్లుగా ఇక్కడ కూడా ఈ పేషెంట్లో కూడా యాంటిమోనియం టార్టారికం పేషెంట్, దగ్గు ఉన్నటువంటి పేషెంట్ యొక్క నాలుక చూస్తే నాలుకంతా కూడా తెల్లటి కోటింగ్ ఉంటుందన్నమాట. తర్వాత ఎడ్జెస్ అన్నీ కూడా రెడ్గా ఎర్రగా బుడిపిలు వచ్చేసి ఉంటాయి అన్నమాట. మరి అలాంటి కేసుల్లో తర్వాత వీళ్లకు యాపిల్స్, ఈ దగ్గుతో మన దగ్గరికి వచ్చినప్పుడు వీళ్ళని అడిగితే ఏమి తింటారు, ఏ వస్తువులు బాగా ఇష్టంగా తింటాడు మీ బాబు అని చెప్పి అడిగితే యాపిల్స్ అండి, మా వాడికి యాపిల్స్ అంటే చాలా ఇష్టం అని చెప్తూ ఉంటారు అన్నమాట. తర్వాత వామిటింగ్స్, ఈ దగ్గుతో పాటు వాంతులు కూడా అవుతూ ఉంటాయి. ఏ పొజిషన్లో ఉన్నా కూడా, లెఫ్ట్ సైడ్ పడుకున్నా, బ్యాక్ పడుకున్నా, ఫ్రంట్ పడుకున్నా వామిటింగ్స్ అయిపోతూ ఉంటాయి.
కానీ రైట్ సైడ్ పడుకుంటే మాత్రం వామిటింగ్స్ అనేది తగ్గుతాయి అన్నమాట. అది దీని యొక్క ప్రత్యేకత. అలాంటి కేసుల్లో యాంటిమోనియం టార్టారికం తీసుకొని ఒక 2 పిల్స్ ఇస్తే చాలు, చాలా వరకు కూడా ఆ వామిటింగ్స్ అనేది తగ్గిపోతాయి. మరి ఈ డయేరియా లైక్ సిమ్టమ్స్, ఈ కలరా లైక్ సిమ్టమ్స్, ఈ కలరాలో వచ్చేటటువంటి డయేరియా ఉంటుంది, లూజ్ మోషన్స్. అదేవిధంగా వీళ్ళకు లూజ్ మోషన్స్ అవుతూ ఉంటాయి. తర్వాత ఒళ్ళంతా కూడా చెమటలు పట్టేసి చల్లగా అయిపోతుందన్నమాట. ఈ కలరా లైక్ సిమ్టమ్స్, ఈ కలరాలో కూడా యాంటిమోనియం టార్టారికం అనేది చాలా అద్భుతంగా పనిచేస్తుంది. తర్వాత యాస్ఫిక్షియా నియోనెటోరం. యాస్ఫిక్షియా అంటే ఊపిరి అందకపోవటం, ఊపిరి సడన్గా ఆగిపోతుందన్నమాట. ఎలాగంటే ఆ పర్సను చనిపోయాడేమో అన్నట్లుగా ఊపిరి ఆగిపోతుంది అలాంటి కేసుల్లో. తర్వాత విపరీతమైనటువంటి మ్యూకస్ లోపల ఈ విండ్ పైప్లో, ఈ లంగ్స్లో విపరీతమైనటువంటి మ్యూకస్ వల్ల ఊపిరి ఆగిపోతుంది. ఊపిరి ఆగిపోయి కొంతసేపు ఊపిరి లేనటువంటి ఆ స్టేజ్లో ఉంటుంది అలాంటి కేసుల్లో. తర్వాత ఈ లంగ్స్లో ఈ ఫారిన్ బాడీస్ అంటే మీకు పిల్లలు ఏదైనా మీకు ఈ మామూలుగా పిల్లలు కొన్ని ఈ ఫారిన్ ఆబ్జెక్ట్స్ తినేస్తూ ఉంటారు. ఈ రాళ్ళు తినేసినప్పుడు ఈ లంగ్స్లోకి వెళ్ళిపోయినప్పుడు చిన్న చిన్న రాళ్ళు, లేదంటే మన కందిబద్దలు లాంటివి, కందిపప్పు బద్దలు, లేదంటే ఈ బఠానీ గింజలు లాంటివి మరి ఊపిరితిత్తుల్లోనికి వెళ్ళిపోయి యాస్ఫిక్షియా డెవలప్ అయిన కేసుల్లో కూడా ఈ యాంటిమోనియం టార్టారికం చాలా కేసుల్లో ఉపయోగపడుతుంది. వీళ్ళలో ఈ డ్రౌజినెస్, విపరీతమైనటువంటి మత్తు నిద్ర, కోమాలకు కూడా వెళ్ళిపోతుంటారు. అలా కోమాలకు వెళ్ళిపోయారా అనిపిస్తుంది ఆ కేసుని చూస్తే. అలాంటి కేసుల్లో ఈ యాంటిమోనియం టార్టారికం 200 ఒక 2 పిల్స్ ఇస్తే మరి ఆ స్టేజ్ నుంచి మళ్ళీ వెనక్కి వచ్చేటటువంటి అవకాశం ఉంటుంది. గ్రేట్ స్లీపినెస్, ఇర్రెసిస్టిబుల్ ఇంక్లినేషన్ టు స్లీప్. ఎప్పుడు కూడా నిద్రపోతూనే ఉంటారు అనమాట. వీళ్ళ దగ్గుతూనే ఉంటారు, పక్కన నిద్రపోతూ ఉంటారు. అంత మత్తు అనేది ఉంటుంది వీళ్ళల్లో. అలాంటి కేసుల్లో యాంటిమోనియం టార్టారికం అనేది చాలా బాగా ఉపయోగపడుతుంది. ఇంతకుముందు చెప్పుకున్నాం కదా, డెత్ ర్యాటిల్. మీకు ఈ పిల్లలు పుట్టిన తర్వాత వెంటనే బ్రీతింగ్ అనేది అందదు కదా, అలాంటి కేసుల్లో కూడా మీకు యాస్ఫిక్షియా నియోనెటోరం ఉంటాం ఆ కేసులు. బ్రీతింగ్ అందనప్పుడు, చాలాసేపు బ్రీతింగ్ అందకుండా ఉంటే మనం యాంటిమోనియం టార్టారికం 200 తీసుకొని కొంచెం స్మెల్ చూపిస్తే చాలు, వెంటనే ఆ బ్రీతింగ్ అనేది అందుతుందన్నమాట. మరి అంత అద్భుతంగా పనిచేస్తుంది పిల్లల కేసుల్లో ఇది. తర్వాత ఈ న్యూమోనియా కేసుల్లో ఈ లైకోపోడియం లాగానే, ఈ లైకోపోడియం ఇండికేట్ అయిన దగ్గర యాంటిమోనియం టార్టారికం కూడా ఇండికేట్ అవుతుంది. ఒక్కోసారి లైకోపోడియంతో రానటువంటి రిజల్ట్ ఈ యాంటిమోనియం టార్టారికంతో వస్తుంది న్యూమోనియా కేసుల్లో. తర్వాత ఈ డయేరియా కేసుల్లో డయేరియా లైక్ ఇంతకుముందు చెప్పుకున్నాం కదా, కలరా లైక్ సిమ్టమ్స్ అని. ఈ కలరా లైక్ సిమ్టమ్స్ డయేరియా వచ్చి బాగా ఒళ్ళంతా చల్లబడిపోయి లూజ్ మోషన్స్ అయిపోయి పడిపోతూ ఉంటారు, నీరసంతో పడిపోతుంటారు, విపరీతమైనటువంటి మత్తు నిద్రతో ఉంటారు. అలాంటి కేసుల్లో ఈ యాంటిమోనియం టార్టారికంతో పాటు వెరాట్రమ్ ఆల్బమ్ కూడా ఆలోచించాలి. యాంటిమోనియం టార్టారికం పనిచేయకపోతే అలాంటి కేసుల్లో వెరాట్రమ్ ఆల్బమ్ పనిచేస్తుంది. తర్వాత విపరీతమైనటువంటి వామిటింగ్స్, అలాంటి కేసుల్లో యాంటిమోనియం టార్టారికం పనిచేయనప్పుడు ఎపికాక్ పనిచేస్తుంది. అందువల్ల ఇవన్నీ రిలేషన్షిప్ అనమాట, ఈ మెడిసిన్స్ యొక్క రిలేషన్స్. ఈ మందు పనిచేయకపోతే ఆ మందు పనిచేస్తుంది అని మనం తెలుసుకోవడానికి ఈ రిలేషన్ అనేటటువంటి ఈ చాప్టర్లో మనకు ఇవ్వటం జరుగుతుంది. తర్వాత బ్యాడ్ ఎఫెక్ట్స్ ఆఫ్ వ్యాక్సినేషన్స్ ఇచ్చిన తర్వాత దాని యొక్క సైడ్ ఎఫెక్ట్స్ ఏదైనా వస్తే, ఇప్పుడు ఎక్కువగా ADHD కేసులు చూస్తూ ఉన్నాం, ఎక్కువగా హైపర్ యాక్టివ్ డిజార్డర్ కేసులు. అలాంటి కేసుల్లో కూడా మరి తూజా ఎక్కువగా మనం ఈ బ్యాడ్ ఎఫెక్ట్స్ ఆఫ్ వ్యాక్సినేషన్ వల్ల వచ్చేటటువంటి ఈ బ్యాడ్ ఎఫెక్ట్స్ని క్యూర్ చేయడానికి తూజాని వాడుతూ ఉంటాం. తూజా లేదంటే సైలీషియాని వాడతాం. ఈ 2 మందులు కూడా పనిచేయనప్పుడు యాంటిమోనియం టార్టారికం అనేది చాలా చాలా అద్భుతంగా పనిచేస్తుంది. తర్వాత ఈ గొంతులో ఏదైనా ఫారిన్ బాడీస్ ఏదైనా గొంతులో ఇరుక్కుపోయినప్పుడు, ఇంతకుముందు చెప్పుకున్నాం కదా, బఠానీ గింజలు, కంది గింజలు, ఇలాంటి ఫారిన్ బాడీస్ లేదా పిన్నులు కూడా మింగేస్తూ ఉంటారు. అలాంటి గొంతులో ఇరుక్కుపోయినప్పుడు మనం జనరల్గా సైలీషియా వాడతాం. సైలీషియా 200 ఇస్తే వెంటనే ఆ ఫారిన్ బాడీ అనేది బయటికి రావడం జరుగుతుంది చాలా కేసుల్లో. మరి సైలీషియా కూడా పనిచేయనప్పుడు అలాంటి కేసుల్లో ఈ యాంటిమోనియం టార్టారికం అనేది చాలా చాలా అద్భుతంగా పనిచేసేటటువంటి హోమియోపతి మందు. ఇది యాంటిమోనియం టార్టారికం అనేది ఇది కూడా ఎక్యూట్ మెడిసినే. ఇది ఎక్యూట్ క్రానిక్ మధ్యలో ఉంటుందని చెప్పవచ్చు. దీని యాక్షన్ నియర్లీ ఒక డోస్ ఇస్తే ఇది 20 days వరకు ఉంటుంది. కానీ ఎక్యూట్ కేసుల్లో, మరి కాఫ్ సివియర్గా ఉన్నటువంటి కేసుల్లో యాంటిమోనియం టార్టారికం ఇచ్చి ఒక 2 రోజులు తగ్గుతుంది, మరలా కాఫ్ వస్తుంది అనుకోండి, 1 రోజు 2 రోజులు 3 రోజులు 4 రోజులు 5 రోజులు 6 రోజులు 7 రోజులు 8 రోజులు 9 రోజులు 10 రోజులు 11 రోజులు 12 రోజులు 13 రోజులు 14 రోజులు 15 రోజులు 16 రోజులు 17 రోజులు 18 రోజులు 19 రోజులు 20 రోజులు 21 రోజులు 22 రోజులు 23 రోజులు 24 రోజులు 25 రోజులు 26 రోజులు 27 రోజులు 28 రోజులు 29 రోజులు 30 రోజులు 31 రోజులు 32 రోజులు 33 రోజులు 34 రోజులు 35 రోజులు 36 రోజులు 37 రోజులు 38 రోజులు 39 రోజులు 40 రోజులు 41 రోజులు 42 రోజులు 43 రోజులు 44 రోజులు 45 రోజులు 46 రోజులు 47 రోజులు 48 రోజులు 49 రోజులు 50 రోజులు 51 రోజులు 52 రోజులు 53 రోజులు 54 రోజులు 55 రోజులు 56 రోజులు 57 రోజులు 58 రోజులు 59 రోజులు 60 రోజులు 61 రోజులు 62 రోజులు 63 రోజులు 64
అలా ఒక 2-3 టైమ్స్ రిపీట్ చేయవచ్చు. అప్పటికి తగ్గకపోతే అప్పుడు మనం లైకోపోడియం ఇండికేట్ అవుతుందా, లేదంటే ఆర్సెనిక్ ఇండికేట్ అవుతుందా, నెక్స్ట్ మెడిసిన్ ఏదా అని చెప్పి మనం దాని యొక్క ఫాలో అప్ మెడిసిన్ని మనం ట్రై చేయాల్సినటువంటి అవసరం, సెట్ చేయాల్సినటువంటి అవసరం ఉంటుంది. మరి ఇది ఈరోజు యాంటిమోనియం టార్టారికం గురించి, దాని యొక్క ప్రాపర్టీస్ గురించి మనం కొంతవరకు చర్చించామని అనుకుంటున్నాను. మరి ఈ ప్రోగ్రాం కనుక, ఈ విషయం కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. మర్చిపోకుండా ఉషా హోమియోపతి తెలుగు ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. తిరిగి రేపు వేరొక రెమెడీ పిక్చర్తో కలుద్దాము. మరి అంతవరకు